이렇게 선수들이 쳤을 때 맞바람이 불어서 쇼단을 쳤고 그린에 미스해서 벙커에 들어가면 에그 프라이처럼 이제 공이 많이 박히게 되는데. 와. 들어가는 줄 알았어. 와, 들어가서 대박인데. 자, 이대호 선수가 그래도 아주 위협적인 플레이를 보여줬습니다. 보디. 잘라 뻔했네. 아, 지금도 세네. 자, 그럼 먼저 하시고. 지금도 세. 지금도 제가 할게. 아, 이대호 선수가 아직 야, 이게 수맥이 흘러. 파트가 남았죠. 네. 아, 수맥이 흐른다고. 저 집중 좀 하겠습니다. 잠시만. 조금 비켜주시면 안 되겠습니까? 어차피 안 들어가는 건 상관없으니까 조금 강하게 치셔도 돼요. 수맥이 보고. 네, 지금 허인혜 선수 얘기대로 이 퍼트가 들어가거나 안 들어가거나 둘 중에 하나거든요. 막았습니다. 자, 여기는 또 스킨스가 아직 승부가 나질 않았어요. 자, 200만 원, 200만 원에 이어서 다음 홀이 또 100만 원의 스킨스가 걸렸기 때문에. 어려웠어요. 자, 스핀 컨트롤이 어떨까요? 네, 핀 앞쪽. 나이스! 역시 거리가 있기 때문에 딱딱한 그린에서도 스핀이 들어갑니다. 자, 이러면은 최경주 허인회 선수의 퍼팅 대결이네요. 좋아. 좋아요. 네, 500만 원을 허인회와 이대호가 가져갑니다. 나이스 버디! 허인회 선수의 버디로 든든합니다. 든든해. 스킨을 가져가게 됐습니다. 네. 500 가져가면 세월의 스킨을 모두 다 가져갔습니다. 예. 자, 지금 원온 트라이인가요? 아, 벙커 방향. 자, 이제 전홀에서는 프로 선수들이 티샷을 했기 때문에 이 홀에서는 그 아마추어 파트너가 티샷을 해야겠고요. 능선을 넘기지 못했습니다. 이러면은 또 좀 더 왼쪽으로 갔으면 좋았는데. 두 팀의 조건이 똑같아지네요. 그리고 또 다음 순서가 이제 이경규, 이대호 선수잖아요. 네. 오, 세다. 오, 됐다. 이거 괜찮은데요? 그렇지! 이야. 나이스! 자, 이러면은 허인혜 선수가 편하게 마무리할 수 있습니다. 마무리하겠습니다. 자, 마크에 마크. 어서! 예. 오케이. 자, 이 홀에 지금 700만 원의 스킨이 누적이 돼 있는데. 치실 때 오케이. 어이, 이 뭐야? 나이스! 허인혜 선수는 내리막 경사를 잘 태웠습니다. 그 짧은 거리에서 헤드를 열고 확실하게 강하게 치면서 볼을 많이 보이진 않았죠. 아파가지고 날씨가 갑자기 이러면. 네. 비가 와가지고 안 구를 줄 알았지만 그게 아니네. 이 정도면 바람의 영향도 받아요. 들어갑니다. 네, 멋지게 마무리합니다. 자, 허인회 이대호 팀이 최경주, 이경규 팀을 꺾고 와, 진짜 올해 승리를 가져가게 됐습니다. 네, 마지막에 날씨가 굉장히 굳었는데 네. 수고들 했습니다. 그래도 최선을 다했습니다. 많이 수고했어요. 네. 땡큐. 예, 고맙습니다. 위로? 이렇게 해야 돼요. 오케이. 네, 허인회 이대호 선수가 최경주, 이경규를 상대로 수고했어요. 승리를 그러니까. 일궈냈습니다. 아이, Unbelievable. 안으로 들어가니까. 그래요?